สวัสดีครับพี่น้องเอฟซีทุกคนครับ มื้อนี้ก็มาพ้อบ้านงามครับ บ้านสวยกระทัดรัด เจ้าของเพิ่นก็อยู่อยู่ครับ เดี๋ยวสิขอสัมภาษณ์เพิ่นจักหน่อยเนาะครับเนาะ สิขอเข้าเบิ่งทางในจักหน่อยครับ พี่น้องเอฟซีก็ตามผมมาครับ ครับ สวัสดีครับ ครับ อยากจะขออนุญาตสอบถามนิดหนึ่งเนาะครับเนาะ ได้ค่ะ เห็นบ้านสวยๆจังซี่ ราคาจักบาทครับ 750,000 ค่ะ 750,000 เนาะ ค่ะ 750,000 อยู่ในเนื้อที่เท่าใดครับ เนื้อที่ประมาณ 69 ตารางวาค่ะ 69 โอ้ กว้างเนาะครับเนาะ ค่ะ ครับ บ้านนี่มีจักห้องครับ บ้านนี่มีห้องนอนสองห้อง ห้องน้ำสอง ห้องครัวหนึ่ง ครับ อยากสิขออนุญาตเข้าไปเบิ่งทางในจักหน่อยได้บ่ครับ ได้ค่ะ ครับ ครับ ขอบคุณหลายๆครับ ครับ พี่น้องเอฟซีก็ตามผมมาครับ มื้อนี้โชคดี เป็นบ้านใหม่คนก็จะหลายแน่นอน คนบ้าน คนหลายแน่นะครับ ขึ้นบ้านใหม่นะครับ มื้อนี้เนาะ ครับ ครับ ก็ต่อจากคลิปมื้อวานนี่แหละครับ มื้อวานเพิ่นก็ขึ้นบ้านใหม่นะครับ มื้อนี้ก็มาขออนุญาตเพิ่นเบิ่งห้องครับ นี่เป็นคือห้องโถง เข้ามาเป็นห้องโถงนะครับเนาะ กว้างขวางครับ มีอยู่สองห้องนอน อันนี้ก็คือห้องนอนนะครับ ค่ะ เป็นบ้านใหม่ บ่ทันได้เตรียม ก็จะ ครับ กับมื้อนี้คือมื้อแรกนะครับเนาะ สิเข้ามานอนนะครับเนาะ อันนี้ก็จะเป็นห้องที่สอง ห้องที่สองนะครับเนาะ นี่ก็คือห้องนอนห้องที่สองครับ กว้างขวางนะครับ กว้างประมาณ 3.5 ค่ะ ค่ะ กว้าง ยาวเหรอครับ ส่ำกันค่ะ โอ้ ส่ำกันเนาะครับ 3.5 คูณ 3.5 นะครับ ห้องกว้างขวางดี นี่คือห้องน้ำนะครับเนาะ ห้องน้ำอันนั้นจะประมาณ 3 3 คูณ 2 3 คูณ ช่วงนี้บ่มั่นใจว่าเท่าไหร่อะค่ะ แต่ว่า แต่ว่าก็กว้างขวางดีครับ สะอาดสะอ้านเนาะครับเนาะ นี่คือห้องนอนสองห้องนะครับ นี่คือห้องน้ำอีกห้องหนึ่งเนาะครับเนาะ ห้องน้ำมันก็อยู่ด้านนี้อีกห้องหนึ่งนะครับ นี่สองห้องนอน สองห้องน้ำนะครับเนาะ นี่ก็เป็นห้องครัวนะครับ กระทัดรัด กระทัดรัด อนาคต ถ้าเดาบ่ผิดก็สิต่อเติมออกเป็นครัวข้างนอกอีก ครับ ครับ นี่แหละครับพี่น้องเอฟซีครับ บ้านใหม่บ้านเพิ่น โอ้ย ออนซอนนำเพิ่น บ้านโพบ้านสวย เบิ่งติล่ะครับพี่น้อง กว้างขวาง เห็นแล้วก็ออนซอนนำเพิ่นนะครับเนาะ ครับ มื้อนี้ก็ขอขอบคุณ เป็นอาจารย์เนาะ ครับ ก็ขอลาพี่น้องเอฟซีไปแค่นี้แหละครับ สวัสดีครับ ส